আহান নাই রে বা, দূর দেখি। আরে ভাই, বিষয়টা তো বলতে হবে, একজন মানুষকে আমরা বুঝবো না ঘটনাটা তো বলবে উনি। আপনি চলে গেলে তো হবে না ভাই, আগে বুঝি আমরা বিষয়টা কি। আপনি কি? আপনি কি? না, না, উনি কি বলতে চায়, উনি কি বলবে, ওনার বক্তব্য তো উনি বলবে ভাই। উনি বলবে, আপনার অভিযোগটা কি? রাস্তা হউ সাইড থাকি অউ সাইডে আওয়ার পথে আর কি, ওরকম আমার ব্যাগ। আর ও একটা মহিলা নাকি ওরকম আমার ব্যাগটা খুলছে। খোলার সাথে সাথে ও দেখো ব্যাগ। ওলা বা করিছে বা করতেও না দিও। আমি লগালগ ওলা চাই দিছি। চাওয়ার পরে ওলা ব্যাগ ধরিয়া মহিলার হাতে ওলা ধরেছে। ধরিয়া আমি ও থাকি না কোনো টাইমে আনছে, সবে দেখছো। দেখার পরে সবে বিড়ি দিছো। কইছো, "আন্টি, আমরা মহিলারে দেখমু, আপনে অনো খাড়াউক্কা।" বাদে আমি আমার ছেলেরার কাছে ফোন দিছি। দেওয়ার পরে আইছো। এর মাঝে আইয়া 5 মিনিট পরে আরেকজন আইয়া করে তানোর মোবাইল এখন আইছে। 5 মিনিট আগে ও মহিলার মুখ ফোন গেছে, তানোর ফোন আইছে। বুঝছি, বুঝছি। আপনি নিজে হাতে নাতে ওনাকে আমি হাতে নাতে ধইরা বাবা, আমি অত দূরে টানিয়া সবে দেখো। টানিয়া পয়েন্ট আনছে। পয়েন্ট আনছে। ঠিক আছে, ঠিক আছে, ধন্যবাদ। আমার কিছু নাই হইছে না। বুঝছি, বুঝছি। কিছু নাই হইছে না, তুমি ব্যাগটা খুললো কেন? নাই হইছে, মোবাইলে 5 মিনিট আগে। বললে আপনি চলে আসেন, মহিলাটা তো আমাদের রাখতে হবে। হ্যাঁ? তাহলে আপনার ছেলেরে দেন, আমাদের সাথে দেন। যারা আছেন আমাদের সাথে, সিলেটে আসলে প্রতিদিন একটু আগে একটি মোবাইল চুরি হয়েছে, এমন একটি অভিযোগ। 5 মিনিট আগে ও মহিলা আছেন। ভাই বলছেন যে 5 মিনিট আগে একজন মহিলার মোবাইল চুরি হয়েছে। জিন্দাবাজার, বনগর, সেই মহিলাটা কই? একটু আপনার কাছ থেকে জানতে চাই। আপনার নাম কি? নাম কি? নাম পরিচয় দেন, একটু নাম পরিচয় দেন। আপনার নাম পরিচয় দেন। সাংবাদিক কয়জন বুঝছো নি? হে আমার মাস্ক টান মারি তুলে লইছে। আরে খোল তোর মাস্ক খোল। মাস্ক খোল। আচ্ছা, তুমি বাড়ি যাও। চুরি করতে তোর শরম করে না? ভাই, কি হয়েছে ঘটনা একটু বলেন। আমি আরো মহিলা যখন তানরে আরেকটা মহিলারে মাতার সুন্দর মাতলে কিন্তু তাইন কিন্তু খুব বেশি রাগ কররা। তাইন মাততেও দিরা না মহিলারে। মহিলা তাইন হাতে ধরছইন মহিলায়। ও মহিলার হাতে ধরছইন, আপনি আমার ব্যাগো কেনে হাত দেন। তাইন রাগ কররা। এখন কিতা করছেন? মহিলা কই? এই মহিলা কই? সিলেটের সকল খবর। বেটি, তুই আরো দিন করে আমি তো সিএনজির মধ্যে। তুই আমার লগে আবার পিকআপ লয়। আমি আরো দিন সিএনজি ধরছি, আমার লগে পিকআপ লয়। আমি সিএনজি ধরছি, আমার লগে পিকআপ লয়। পাঁচ মহিলা, সবাই চিনে এই মহিলা। সবাই চিনে, চেহারা দেখা, চেহারা দেখা, চেহারা দেখা, দেখি চেহারা দেখা, চেহারা দেখা, এই, চেহারা দেখা, এই, চেহারা দেখা। খালি মহিলা, মহিলারে কর মাস্ক খুলা লাগে। বুঝলি? মহিলা যেমন ব্যবহার ওলা ব্যবহার করে, বাদ ব্যবহার করে মহিলায়। এই, মুখ দেখা, মুখ দেখা, মুখ দেখা। ইগু তো আবার হয়। এই, সাথে। এ মহিলা হইয়া মানুষ। এ বেটি বাকি দিব, বাকি দিব। এ মারি দিব। আরে না। এই, এই। মুখ দেখা, মুখ দেখা, মুখ দেখা। এই, মুখ দেখা, মুখ দেখা। যারা রয়েছেন আমাদের মুখ দেখা, মুখ দেখা। মুখ দেখা। এই, মুখ দেখা, এই, মুখ দেখা। নাম করা, নাম করা, নাম করা ছিনতাইকারী, নাম করা ছিনতাইকারী। সবাই দেখে, সবাই দেখেন, নাম করা ছিনতাইকারী। সবাই দেখেন, এই মেয়েটা হলো, এই নাম করা ছিনতাইকারী। সবাই দেখেন। আরো 2 দিন বাদ ধরা খাইছে, সে আরো 2 দিন বাদ ধরা খাইছে। মা বোনরা সাবধান থাকবেন। মা বোনরা সাবধান থাকবেন। সাবধান থাকা লাগে। মা বোনরা মহিলায় হঠাৎ করিয়া চুরি করছেন মোবাইল। চিনে রাখেন, কয়েকজন নাম করা ছিনতাইকারী। নাম করা ছিনতাইকারী। হ্যাঁ, নাম করা, নাম করা। নাম কিতা, নাম কিতা? এই পুলিশের এই যে সিলেটে একের পর এক মোবাইল চুরি হচ্ছে, এই জন্য অভিযোগ করা হচ্ছে নারী সিন্ডিকেটকে। অনেক মনে করো পাশে হইছে, প্রশাসনে কিন্তু একটা হিসাবে আমরা ইতিমধ্যে দেখাইবার চেষ্টা করছি। আমরা বিশেষ করে এই মুহূর্তে আছি সরাসরি লাইভের মাধ্যমে। কোন বিষয় হচ্ছে এবং এই বিষয়টা সিলেটের ভাবমূর্তিকে নষ্ট করে।